ตู่ดี โหระพา อ่ะ อันนี้อีตู่ดี ตู่ดี ผักแพว กินกับก้อยกุ้งกับลาบกับก้อย นี่โหระพา นี่โหระพา พริกกำลังออกดอกดกๆ เลย นี่ พริก ต้นนั้นต้นบักแข้ง ผักขะแยง ผสมโหระพา บ่ค่อยเกิด ผักขะแยง เป็นดินเหนียว น้ำบ่ขัง บักแข้ง แข้งประมาณหกต้น มาเบิ่งความเขียวขจีของผักของบักพริก นี่ก็หนานโหระพาอีกหนานหนึ่ง โห บักพริกกำลังออกดอกออกหน่วยเต็มเลย ตะไคร้ ผักบุ้ง ขึ้นช่าย ผสมผักบุ้ง ผักอีตู่ดี นี่ บักพริกอีกนี่ โอ้ย กำลังงามเลย บักหุ่ง บักหุ่ง กำลังขยายบักหุ่ง นี่บักพริกเครือ พริกขาว พริกขาวค่ะพี่น้อง ต้นบักหุ่งอีกต้นหนึ่ง นี่บักเขือหื่น กำลังสุกเต็มต้นเลย ใส่ตำกล้วยค่ะ เต็มเลย พริกมันฮ้อน ใบมันโหด บักพริกขาวนี่ แต่พริกนี่ออกดอกดี หลายต้น 11 ต้น อ้าว ดอกมะเขือพวง ปกติเป็นสีเหลืองบ่แม่นบ่ มันเป็นสีขาว อ๋อ สีเหลืองคือเกสร เป็นหยังมดจั่งมักขึ้นบักแข้ง บักเขือพวง ผักสวนครัวข้างบ้านค่ะ เบิ่งระยะใกล้ก็สิมีสมุนไพรหลายอย่าง ส่ำนี้ล่ะค่ะพี่น้อง เก็บตกให้เบิ่งเนาะ สีเขียวขจี